여러분의 기억 속에 남을 다채로운 여름축제가 정선에서 펼쳐집니다. 자연이 가져다준 최고의 선물! 한백산 여생화축제에선 힐링의 시간을! 뗏목 타고 떠나는 추억여행! 아우라즈 뗏목축제! 한광촌의 역사와 문화를 느낄 수 있는 사부 석탄 문화재! 세계인형들이 모두 모인 정선인형극제에서 잊고 지냈던 동심을 일깨워보세요! 여름의 낭만을 더해줄 음악축제! 정선 강변가요제! 당신의 여름! 다양한 축제가 있는 정선이 함께합니다!